อตี้นั้นเขาตังสองปี้น้องก็มาจงใจ๋เข้าของเป๋นตานไปใจ๊จ่าย ก็ยังว่าบ่ได้ฮับส่วนบุญตาน นางกุมารีตังสองปี้น้องก็ปากั๋นละจากห้องเคหา ปากั๋นไปไหว้สา พระพุทธเจ้าก็ถามยังวิบากแห่งป้อแม่เจ้าตังสอง ตี้นั้นพระสัพพัญญูฮู้แจ้งตลอดทะลองอดีตชาติ ก็เตสนาไขวิบากแห่งเศรษฐี บอกหื้อแก่นางกุมารีปี้น้องเป๋นดังกล่าวแล้วแต่ห้องปายหลังมานั้นแล แล้วก็เตสนาธรรมอันจักหื้อป๊นยังกรรมวิบากหื้อแก่นางกุมารีตังสอง ว่าหื้อไปหาผู้จบท่องแต้มเขียนยังธรรมนิพพานสูตรเป๋นตาน แล้วอุทิศบุญสารไปหาป้อแม่ก็จะป๊นจากทุกข์แก่อันเป๋นเปตวิสัยจะแลนา ปุณณทิวเส ตกวันลูนมาฮอดนางตังสอง ก็ได้ประกอบหาวัตถุปัจจัยพร้อมกับธรรมดวงใสจื้อนิพพานสูตรไปถวายเป๋นตาน แล้วอุทิศบุญสารไปหายังปิตามารดาผู้เป๋นเปรตก็ได้ ลวดป๊นนะจากเป๋นเปตวิสัย ได้กลับกลายไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ก็มีวันนั้นแล ตุมเห ภวันตา ต้านตังหลายมวลหมู่อันมาสดับอยู่ฟังธรรมก็เป๋นบุญพลกรรมอันประเสริฐ ปาหื้อเกิดสวัสดีแม่นอุปาสกะอุปาสิกาตังหลายมีใจ๋ผายจอมเจิญเอาธรรมนิพพานสูตรนี้มายื่นยอตาน ไปหาผู้อันอนิจกาลไปนาก็เป๋นบุญอันแก่กล้าหื้อได้ป๊นจากตางทุกข์ยากแต๊ดีหลี เป๋นดังมหาเศรษฐี